టీవీకే అధ్యక్షుడు విజయ్ కీలక నిర్ణయం తీసుకున్నారు. తాను చేపట్టిన రాష్ట్ర వ్యాప్త పర్యటనలు వాయిదా వేస్తున్నట్లు తెలిపారు. కరూర్ తొక్కిసలాట ఘటన నేపథ్యంలో 2 వారాల పాటు పర్యటనలు వాయిదా వేస్తూ టీవీకే పార్టీ ఈ నిర్ణయం తీసుకుంది. ఇటీవల విజయ్ ప్రచార సభలో తొక్కిసలాట జరిగి 41 మంది మృతి చెందారు. ఈ నేపథ్యంలో టీవీకే ఎక్స్ వేదికగా ఈ ప్రకటన విడుదల చేసింది. తొక్కిసలాట ఘటనలో ఆత్మీయులను కోల్పోయిన బాధ, దుఃఖం నెలకొన్న ప్రస్తుత పరిస్థితుల్లో వచ్చే 2 వారాల పాటు బహిరంగ సభా కార్యక్రమాన్ని తాత్కాలికంగా వాయిదా వేస్తున్నాము అని టీవీకే ప్రకటించింది. పర్యటనలకు సంబంధించిన కొత్త షెడ్యూల్ను తర్వాత ప్రకటిస్తామని తెలిపింది. అటు ఇప్పటికే ఈ తొక్కిసలాట ఘటనపై కేసు నమోదు చేసిన పోలీసులు టీవీకే పార్టీ కరూర్ పశ్చిమ జిల్లా కార్యదర్శి మథే ఆళ్లన్, సౌత్ సిటీ కోశాధికారి పౌండ్ రాజన్ అరెస్ట్ చేసి విచారిస్తున్నారు.